자, 야구가 있는 점심 브런치. 안녕하세요. 전 진행을 맡은 도상현 기자입니다. 자, 오늘은 우리 안치홍 해설위원님 나오셨습니다. 안녕하십니까? 어서 오십시오. 인사 좀 해주세요. 이게 뭔데? 이거 근데 발언하면 안 되지 않나? 모르겠네. 여러분 안녕하세요. 반갑습니다. 어쨌든 지금 저희가 오늘 며칠이냐? 12월 29일입니다. 저희가 2022년 오늘이 브런치 2022년에 마지막 방송이라고 합니다, 위원님. 어떠세요? 작년 용철 우리 언제 봤냐? 2월 달이야? 3월 달이야? 미팅은 한 2월 달이었던 것 같은데, 그죠? 예. 그때 안 했어야 되는데. 무슨 미팅을 벌써 1년. 아니 그때 미팅할 때는 무슨 안치홍 의원님 그때 이제 저랑 이제 그때도 이제 처음 뵙는 이제 자리였잖아요. 그래서 저는 이제 너무 이제 스토킹해서 재밌게 봤기 때문에 이제 기다리고 딱 이렇게 왔는데 이제 위원님 딱 들어오시더니 자기는 그런 거 신경 안 쓴대. 뭐 댓글 뭐 이런 거 뭐 이런 거 다 신경 안 쓰니까 뭐 재밌게 한번 해봅시다 이랬었던 게 저 기억이 나는데. 진짜? 근데 그 신경 쓰셨잖아요. 아니야. 그래도 진짜 나는 신경 안 쓰는 사람이야. 아 그건 그렇죠. 그리고 볼 줄도 모르고. 네, 여기서나 보는 거지. 네. 내가 저 전화기로 이렇게 뭐 찾아볼 거다 그런 기능도 몰라. 그렇죠. 어쨌든 저희가 2월 달부터 뭐 하고 또 실제로 이제 파일럿 방송은 3월 달부터 이제 시작을 했었던 걸로 제가 기억을 합니다. 3월 초였는지 말이었는지 그랬는데 지금 벌써 9개월이 또 지났고 또 그 사이에 이 저희 팬 여러분들과 함께 뭐 저녁도 한번 같이 먹고 또 이제 술도 한잔 하고 정말 좋은 시간을 보냈었던 게 또 기억이 나는데 이게 저희가 여기까지 올 수 있었던 원동력 당연히 저희 이제 구독자 여러분들 덕분이라고 또 생각을 하고요. 시청자 여러분들도 덕분이라고 생각을 하고요. 지금 저희가 어쨌든 1년도 안 되는 기간 동안 이제 2만 명을 또 구독자 달성하지 않았습니까? 정말 이제 감사하다는 말씀 또 전해드리고 내년에도 또 잘 부탁을 드리도록 하겠습니다. 내년에도 저와 또 이제 우리 안치홍 의원님과의 또 이 케미 그리고 호흡 또 많이 또 기대를 해주시길 바라면서 우리 내년에도 해? 아 의원님 왜 이래요? 좋아서. 좋으시면서 또 괜히 그죠? 네 맞습니다. 네 맞아 점중이님 처음 영상에서는 10시간도 방송하실 수 있다고 하셨는데 뭡니까 40분 지나면은 이제 뭐... 정확히 말씀드릴게요. 마음만. 근데 해보니까 막상 해보니까 야 이게 체력이 네. 야 이게 아니야. 아 체력이 이게 아니다. 이게 뭐 예를 들어 뭐 일주일에 한 번 뭐 이러면은 뭐 어떻게 그렇죠. 뭐 비벼볼 텐데 네. 이게 주 5일 아침에 계속 나오니까 와 진짜 힘들더라고. 그렇습니다. 뭐 이제 닷새 동안 어쨌든 저희 야구팬 여러분들을 또 찾아뵐 수 있었던 거 시즌 중엔 정말 또 즐거운 일이었고 저희가 또 비시즌에도 월요일 목요일 두 차례 찾아뵙고 있으니까 또 잊지 말고 저희 개막할 때까지 또 계속 찾아주시기를 바라겠습니다. 귀여워? 귀여워요. 네네. 위원님이 이게 처음 볼 때는 약간 좀 무서워 보일 수 있어도 이런 이제 약간 귀여운 매력이 또 있으시기 때문에. 완전 귀여운 남자지. 원래 이거에 대한 또 그 내가 이게 너무 귀여워서. 네, 진짜 귀여워요. 이제 그 봉중은 이걸 입고 2년 전에 온 거야. 네네. 근데 달라. 오랜만에 이름이 나오네요. 네. 이걸 달라. 네. 안 준다는 거야. 네네. 얼마를 주면 주겠냐. 네네. 너무 이뻐서 나는 입고 싶다. 네. 끝까지 안 준대. 네. 끝까지 안 준다고 하고. 그럼 어디서 샀냐? 네. 그거라도 알려주면 되지. 이태원에서 샀대. 네. 큰 옷 전문점 이런데 가서 거기까지만 알려줘가지고 이제 찾아가서 진짜로 찾아가서 이걸 또 이제 샀지. 의원님이 아주 좋아하시는 저거네요. 좋아하시는 옷이네요. 이런 캐릭터 딱 해가지고 현금으로 딱 하니까 2만 4천 원인가? 아 그래요? 별로 뭐 비싸지도 않네. 해줬는데 결국은 그 불법 주정차 또 딱 끊어가지고 결국 배보다 배꼽이 더 큰. 그래서 내가 봉중한테 욕을 그렇게 막. 의원님 딴 데다 드셨어야죠. 봉중구 의원님한테 뭐래요? 돌았는데도 안 나오니까 이거 일단 모르겠다. 진짜 웃겨. 하여튼 그렇습니다. 그리고 지금 저희 유튜브에도 올해 고생하셨어요. 덕분에 감사한 한 해였다고 또 레이디오크님께서 또 좋은 댓글도 남겨주셨습니다. 그렇죠. 감사합니다. 네. 끼꼬님께서도 생방 오랜만이다. 안녕하세요. 어서 오시고요. 롯데갈매기 TV님 요즘 야구판 너무 조용해요. 이런 얘기하셨어요. 지금 그래서 뭐 저희도 사실 이슈가 없고 또 주제가 없는 그런 상황이기는 한데 어쨌든 뭐 저희가 오늘도 또 이 준비해 놓은 주제 가지고 또 서로 얘기를 해보도록 하겠습니다. 연미진님 내년 10만 찍어요. 구독자 10만 찍자고 또 이렇게 얘기를 해주셨는데 저희 또 10만까지 달릴 수 있도록 또 앞으로도 많이 사랑해 주시기 좀 도와주십시오. 바랍니다. 주위에 좀 많이 좀 그 홍보도 좀 해주시고 많이 좀 알려주시면은 아마 많은 분들이 도와주실 수 있을 것 같은데 그래도 우리는 그렇게 큰 그 뭐 PR도 없었고 홍보도 없었고 그럼에도 불구하고 2만
구독자를 1년 만에 네. 뭐 달성을 했으니까 우리는 진짜 나름 선방을 했고 또 그렇죠. 많은 구독자분들이 도와주셨기 때문에 맞습니다. 또 딱 아주 멋지게. 그렇죠. 저는 아무래도 이제 데일리로 저희가 월요일부터 금요일까지 또 야구 얘기를 오전에 나눌 수 있다는 게 또 다른 프로그램들과는 또 어느 정도 좀 차별점이 있고 또 그렇기 때문에 많은 분들께서 찾아주시지 않았나 생각을 하는데 저희가 내년에도 또 이제 열심히 잘 달려서 또 좋은 소식들 또 재밌는 소식들 많이 전해드릴 수 있도록 하겠습니다. 박일님 여기 방송은 꾸밈없고 자연스러운 게 좋아요 얘기를 하셨는데 역시 그 캐릭터 이 아이덴티티 브런치 방송 아이덴티티는 역시 우리 안충현 님이 또 이렇게 만들어주신 거 아니겠습니까 지금? 님 머리가 왜 이래요? 또 기자분들 나오시잖아. 네네. 차원이 틀리지. 윤철아 다르잖아. 기자분들하고 또 아예 다르잖아. 그러니까 아예 다르죠. 기자님들은 야구 얘기 많이 해주시는데 위원님 야구 얘기 안 하잖아. 그분들이 야구 얘기 말고 할 게 뭐가 있냐고 여기 와서. 위원님도 야구 얘기 좀 해줘요. 그러니까 야구 얘기는 그분들한테 충분히 듣잖아. 듣고 있잖아. 그러니까 나는 거기에 약간의 양념 이런 것들 이렇게 소소한 재미들. 자기는 야구 얘기 안 한다는 말이야. 나는 그분들 전문가고. 알겠습니다. 네. 자, 좋습니다. 위원님이 또 최고예요. 신디님께서 또 이렇게 얘기를 하셨고 야구 얘기 싫어하시면서 이렇게 열심히 야구 얘기하는 이유가 뭘까요? 진심 아니시죠? 하셨는데 진심이에요. 야구 얘기 말고 딴 얘기 하시면 엄청 좋아하십니다. 완전. 막 골프 얘기 이런 거 하면은 눈이 번쩍 띄어가지고 당연아 너 그거 봤냐? 막 이러는데 안 봤지. 이게 사람이 모르지. 아마 많은 분들 다 어릴 적 경험들 다 한번 해보시지 않았어요? 소풍 가기 전날 잠 못 자고 네네. 막 자다 깨다 막 그렇잖아. 그렇죠. 자기가 너무 좋아하는 일이면은 나이가 들어도 그건 상관이 없는 것 같아. 나는 아직도 저는 이제 골프를 굉장히 좋아하기 때문에 잠을 아직도 못 자. 뭐 하기 전엔? 골프 치러 나가는 가기 전날 막 별 생각이 막 다 들어. 내일은 뭐 어떻게 치고 뭐가 어떻고 뭐 막 이런 생각들이 막 드는데 브런치를 하는 날 아무것도 없는 날은 저녁 8시면 졸려. 그때부터 와 아침에 잠도 한 번도 안 일어나. 오줌도 안 싸. 컨디션 조절을 위해서 방송 컨디션 조절을 위해서 그렇더라고. 알겠습니다. 이제 또 두 분도 이제 한 살 더 드실 디데이 -3 이렇게 얘기를 해주셨고 두 분 이제 나이가 어떻게 되시냐고. 저 양띠요. 79년생. 79년생? 네. 저 92년생이니까 저는 이제 내년 32이거든요. 위원님 그럼 내년 연세가 어떻게 되세요? 45. 45? 아우 유현님 역시 동안이시네요. 이렇게 보면. 쉣이라뇨. 나이가 어느새 벌써. 아이고 그러게. 반백살 지금 다가가고 있다. 지금 달려가고 있다. 네, 또 내년에도 또 저희 건강하게 잘 방송해 보도록 하겠습니다. 자, 그럼 저희가 오늘 또 주제 또 어쨌든 저희 또 작가님들과 또 이제 PD님이 또 잘 준비해 주신 또 주제 있으니까요. 저희가 또 주제 한번 얘기 나눠보면서 얘기 나눠보도록 하겠습니다. 자, 오늘 이제 첫 번째 주제는요. 이제 강백호 선수에 대한 이야기인데요. 모두 다들 아시다시피 이제 이정우 선수가 내년 시즌 이제 2023 시즌을 끝내고 메이저 리그에 진출을 하기로 결정을 했습니다. 그렇기 때문에 이제 현지에서 굉장히 많은 관심을 받고 있는데 이 사실 프로 처음 들어왔을 때부터 같이 이제 선의의 라이벌 또 이정우 대 누구 딱 하면은 이제 바로 나왔었던 선수가 사실 강백호 선수 아니겠습니까? 그런데 이제 강백호 선수 최근 어느 한 스카우트가 강백호 선수에 대한 평가를 이렇게 했는데요. 현재로서는 평가가 좋지 못하다. 지금은 오히려 김혜성이 더 높은 점수를 받고 있다. 지금 페이스라면 메이저리그로부터 좋은 조건을 제시받기 어렵다. 이렇게 얘기를 했습니다. 사실은 올 시즌 성적이 좋지 못했기 때문으로도 보이는데요. 올해는 뭐 크고 작은 부상에 시달리면서 62경기 출장에 그쳤습니다. 타율도 2할 4푼 5리 그리고 OPS도 0.683 예년과 같지 않은 그런 성적 때문에 참 커리어 로우를 기록한 이 강백호 선수이기는 한데요. 부상 때문에 타격감을 찾는데 어려움을 많이 겪었다라고 이제 보여지기는 합니다. 또 다른 스카우트는 또 이렇게 평가를 했는데 위원님도 잘 들어보세요. 어떻게 생각하시는지. 강백호는 공격 원툴 타자다. 타격으로 승부를 걸어야 한다. 다양한 재능을 갖고 있지만 수비가 좋은 선수라고는 절대 말하기 어렵다. 1루수로서 좋은 수비력을 갖고 있다고 할 수 없고 타격으로 모든 것을 만회해야 한다. 때문에 한 시즌만 부진해도 안 좋은 평가가 나올 수밖에 없다라는 얘기가 좀 나왔습니다. 이렇기 때문에 이제 강백호 선수의 내년 시즌 활약이 더욱더 중요해진 이유가 될 텐데요. 이 강백호 선수 올 시즌 어떻게 보셨습니까, 위원님? 올 시즌 일단 뭐 부상 때문에 정상 컨디션이 아니기는 했죠. 근데 이제 뭐 예를 들어서 우리나라 리그에서 또 KT에서 보는 강백호 선수는 뭐 1년을 만약에 부진하더라도 팀의 이제 핵심이고 중심 선수이기 때문에 또 기다려줄 수 있고. 그렇죠. 올해는 뭐
여러 가지 뭐 핑계거리를 어떻게 보면은 구단도 갖다 붙일 수가 있잖아요. 부상이라는 그렇죠. 부상이라는 그 이유가 있기 때문에 그리고 아직 굉장히 또 젊은 선수고 어린 선수이기 때문에 뭐 반전할 수 있는 뭐 그거는 뭐 충분히 가능성이 또 있는 선수고 사실 올 한 해만 좀 부진했지. 그렇죠. 신인 입단 당시부터 지난 시즌까지 엄청난 퍼포먼스를 또 보여줬기 때문에 강백호 선수에 대한 기량은 의심할 필요가 없을 것 같아요. 그래서 분명 올해보다는 내년에는 다시 이제 정상 컨디션으로 강백호 선수가 한 단계 더 도약할 수 있을 것으로 저는 예상을 하고 올해 부상도 있었고 여러 가지 좋지 못했던 일들이 지난 시즌부터 좀 겹치기는 했죠. 그렇죠. 도쿄올림픽부터. 올림픽 그때부터 해가지고 이제 강백호 선수도 한 살 한 살 먹으면서 이제 어른이니까 본인이 이제 느끼는 바가 분명히 있을 거예요. 그리고 그렇죠. 주위에 있는 분들이 진짜로 아주 좋은 그런 조언들을 아마 강백호 선수한테 많이 해줬을 거예요. 그래서 맞습니다. 저는 기술적인 거를 어떻게 보완을 하느냐보다는 가지고 있는 기량이나 이런 것들이 워낙 좋은 선수니까 조금 더 플레이에 대한 그 성숙함 이런 것들이 조금 가미가 된다면 강백호 선수는 충분히 저는 반등할 수 있다. 반등할 수 있다. 그건 뭐 기정사실이라고 저는 생각을 해요. 그렇습니다. 제 얘기는 이제 제 개인적인 의견을 말씀을 드린 거고. 네네. 이거는 정말 팩트인 것 같아요. 스카우트들의 평가. 이런 네네. 평가. 강백호는 공격 원툴 타자다라는 거. 근데 우리가 지금 이 기록을 보시면은 네네. 2020 시즌에 3할 3푼에 23홈런. 타율만 놓고 보시면은 네. 20 시즌하고 21 시즌을 타율만 놓고 보시면은 이정우 선수와 비교를 해봐도 떨어지는 그런 타율은 아니에요. 그렇죠. 정말. 네. 근데 어떠한 그 확실한 색깔이 좀 저 좋은 기록을 나타내고도 색깔이 확실치가 않은 것 같아요. 예를 들어서 2할 7푼을 치면서 50홈런을 때려. 네. 이거는 확실한 장타 이미지가 이거는 있는. 거포죠, 그렇죠? 네. 근데 지금 강백호 선수 같은 경우에는 3할 4푼 7리를 때렸던 2021 시즌 같은 경우는 홈런이 16개야. 여기서 죄송한 얘기지만 16개밖에 안 돼. 그러니까 이거는 순수 큰 장타를 때려내는 선수의 수치로 볼 수는 없다는 얘기죠. 그렇죠. 이제 막 확실한 홈런 타자 거포라고 부르기에는 조금 이제 애매한 부분이 있고. 근데 박병호 선수를 영입할 당시에는 박병호는 그냥 오로지 하나잖아요. 장타. 그렇죠. 홈런. 그렇죠. 홈런. 그러니까 미국 선수들과 견져봐도 메이저리그 선수들과 견져봐도 전혀 파워에서 뒤떨어지지 않는다는 거를 검증을 했고 그렇죠. 또 기록상 또 수치상으로도 그렇게 나타냈고 그렇게 그렇죠. 해서 이제 영입을 했고 반대로 이제 이정우 선수는 타격의 정확성, 이 선수의 능력. 꾸준함, 이 컨택 능력은 메이저리그 선수들과 견져봐도 오히려 더 좋으면 좋았지 떨어질 이유 하나도 없다는 거. 맞아요. 그리고 네. 여기에다가 나이도 젊고 그리고 코너 외야수가 아니라 센터 라인의 중견수를 보고 있기 때문에 이 선수의 가치가 공수를 다 겸비했다라는 평가가 나오니까 이 선수의 가치가 더 올라갈 수밖에 없는 거죠. 그렇죠. 그리고 네. 많은 분들이 아마 아실 거예요. 박병호 선수가 또 높게 평가한 건 1루의 수비예요. 수비. 제가 볼 때는 넘버 원이에요. 지금도 그렇죠. 마찬가지로 수비도 모든 잘하죠. 선수들이 현장에서 하는 얘기가 박병호만큼 수비하는 1루수가 없다는 거예요. 박병호, 오재일 이 두 선수가 원탑이 원탑. 투탑이구나. 네네네. 수비까지 겸비가 되는데 이제 강백호 선수 같은 경우에 수비에 이 불안 요소가 많이 노출이 됐기 때문에 한 스카우트가 이렇게 평가를 했다는 게 여기서도 보면은 타격으로 모든 것을 만회해야 한다. 이거는 타격이 부진하면은 가치가 떨어질 수밖에 없다. 아하, 그렇습니다. 지금 말씀하신 것처럼 이제 강백호 선수의 포지션이라고 하면 뭐 1루수 혹은 이제 코너 외야수이기 때문에 이제 메이저리그에서는 정말 뭐 이제 다들 뭐 아시겠지만 1루수나 코너 외야를 보는 선수들이 이제 메이저리그에 진출하려면 진짜 타격으로 리그를 폭격해야지만 관심을 가지는 그런 이제 정도란 말이에요. 그랬을 때 이 강백호 선수가 이 지난해 2022 시즌에 부진했었던 거는 확실하게 좀 평가가
떨어질 수밖에 없는 그런 요인인 것 같고 저도 위원님이 정말 말씀해주신 것처럼 이 과연 강백호 선수의 이 타격 정체성은 어느 쪽에 더 초점이 맞춰져 있을까라는 것이 좀 궁금하기는 합니다. 지금 뭔가 공격적으로 정체성이 애매한 느낌도 있는 것 같은데 홈런 타자로 가기에도 뭔가 애매하고 중장거리 타자로 가기에도 뭔가 애매하다. 세라피모님께서도 이런 얘기를 해주셨고 정중희님도 홈런 타자인가요? 중장거리 타자인가요? 이런 거를 궁금해하신 거예요. 질문하시는 게 지금 강백호 선수의 지금 현 주소가 아닌가 싶기도 해요. 그 이정우 선수 기사 중에 그런 거 있죠. 뭐 약간 뭐 벌크업까지는 아니지만 장타를 조금 더 늘려야 된다. 이거는 네. 이제 그 뜻이 뭐겠어요. 본인이 미국에 진출을 하고자 하는 원대한 꿈이 있기 때문에 그 꿈과 목표를 향해서는 이런 부분을 보완을 해야 된다라는 거를 알기 때문에 그래서 그런 얘기들을 이정우 선수가 언론에 이제 하는 거죠. 그렇죠. 네. 근데 이제 강백호 선수 같은 경우에도 마찬가지. 정말 미국에 진출을 하기 위해서는 제가 볼 때는 선택을 잘해야 될 것 같아. 미국에 진출하지 않고 국내에서 정말 선수 생활을 마무리할 거라고 하면은 사실 지금의 퍼포먼스, 지금의 스타일 유지에도 충분히 최정상급의 선수로 계속해서 이어갈 수 있어요. 이만큼 20시즌, 21시즌 기록 보면 어마어마한 기록이거든. 사실은. 그렇죠. 그러니까 미국에 진출하려면 본인이 과연 어떤 점을 보완을 해야 되고 더 강화를 해야 되는 게 어떤 포지션인지를 정확히 알아야 되는. 근데 미국에 진출을 하기 위해서는 그 꿈을 실현시키기 위해서는 강백호 선수는 타격이 아니라 수비의 보완이 더 많이 필요하다. 저는 그렇게 생각합니다. 그래요. 어쨌든 선수 본인도 조금은 지금 커리어에서 좀 욕심을 부릴 때가 된 것 같아요. 어느 부분으로 나아가야 할지 이제 조금 더 발전해야 될 그 방향성을 좀 뚜렷하게 잡고 다음 시즌을 준비하면 더 좋지 않을까. 근데 이제 뭐 절친이라고 할 수 있는 뭐 이정우 선수도 미국 진출하고 주위에서 이제 계속해서 뭐 미국 진출을 하는 선수들, 젊은 선수들을 많이 봐왔잖아요. 그러면 본인도 생각이 나겠지. 나도 저 큰 무대에서 한번 해보고 싶다. 저는 그게 맞다고 봐요. 강백호 선수도 더 잘해서 미국 진출을 해서 또 뭐 국위선양도 하고 본인의 커리어도 또 더 높이고 이렇게 되면은 가장 베스트지. 그렇습니다. 네, 황태자님 유튜브 댓글로 이번 시즌 부상이 뼈 아프죠. 거기다가 어깨 부상 및 잦은 부상은 리스크로 작용하겠죠. 말씀해 주셨고 야디오 몰리나님께서도 재능은 의심할 여지 없음. 부상 리스크 딛고 전화위복이 될지 내년 시즌 커리어가 참 중요할 것 같다. 이렇게 또 얘기를 해주셨는데요. 지금 근데 저는 또 궁금한 점이 이제 이 스카우트 발언 도중에 지금은 오히려 김혜성이 더 높은 점수를 받고 있다라는 이제 얘기가 있잖아요. 사실 이제 이정우 선수 다음에 메이저리그에 진출할 만한 선수 누가 있을까 이런 질문을 했을 때 제가 예전에는 위원님한테도 저 이정우 이후에는 없을 것 같다 이렇게 얘기를 하셨던 것 같은데 김혜성 선수 어떻게 좀 생각을 하십니까? 글쎄요. 일단 저는 첫 번째로 김혜성? 김혜성이 어떤 걸로 미국 스카우트들한테 이렇게 관심을 보일 수가 있지? 물론 김혜성 뭐 수비 잘하고 발도 빠르고. 저는 냉정하게 보면 이정우 같은 경우에는 약간 즉시 전력감, 바로 한 번에 사용할 수 있는, 활용할 수 있는. 김혜성 선수는 어느 정도 시간을 두고서 투자할 만한 가치가 있는 선수라고 판단이 될 수도 있는 것 같아요. MLB에서는. 유망주 느낌으로. 이 선수가 가지고 있는 그 뭐라 그래야 돼요? 약간 그 운동 능력, 센스 그래요. 뭐 이런 것들은 진짜 뭐 원탑이라고 생각할 정도로 너무나도 뛰어난 그런 운동 신경을 보유하고 있는 선수이기 때문에 여기에다가 뭐 대표팀도 했었고 국내에서도 뭐 아주 그냥 뭐 스타급 선수일 정도로 다양한 굉장히 굉장히 좋으니까. 활용 가치가 굉장히 높다라고 할 수가 있는 것 같아요. 그러니까 뭐 몇 천만 달러, 뭐 몇 억 달러 이 정도의 금액은 아닐지언정 이 선수를 보유하면 정말 요긴하게 활용할 수 있다라는 거. 이거는 뭐 공격도, 수비도, 주루도. 그래서 이 선수의 활용 가치가 굉장히 높다라고 스카우터들이 판단할 수도 있는 것 같고. 그리고 현실적으로 그 키움 히어로즈, 그러니까 전신인 넥센부터 보면은. 계속 꼬록 소리가 나요. 소리가 엄청 크네요. 오디오 타고 들어갈 수도 있겠다. 진짜. 잠깐 어디까지 얘기했지? 키움 히어로즈 전신 넥센 같은 경우는 넥센부터 넥센, 그러니까 키움 같은 경우에는 일정 부분 그 기간을 채우면 선수들이 계속 해외 진출을 하잖아요. 이건 선수의 의지도 있지만 구단에서 어느 정도 도움이 될 수 있는, 도와줄 수 있는 부분도 있고. 구단 살림도 보태고. 그러면은 외국 스카우트들이 키움은
이제 리스트를 보고서 이 선수가 어느 정도면은 나오겠다라는 거를 이제는 뭐 좀 손쉽게 일을 할 수 있는 그러네요, 구단이 그러네요, 네. 그러니까 뭐 구단과 구단의 그 비즈니스 파트너로 굉장히 좋지 않을까 싶어요. 왜냐면 해마다 보내잖아. 그렇죠. 네. 그러니까 김혜성 선수도 그 안에 지금 들어가 있는 것 같아요. 맞습니다, 맞습니다. HWS님이 키움은 메이저 사관학교네요. 이런 얘기를 해주셨는데 이것도 역시 같은 비슷한 뜻으로 또 받아들이면 될 것 같고요. 김효성 선수는 올해 워싱턴으로 트레이드된 CJ 에이브람스가 좀 떠오른다. 이 정말 뭐 툴이라든지 발 빠르고 혹은 이제 이 번뜩이는 그런 플레이 이런 거를 봤을 때는 굉장히 좀 비슷한 유형이라 생각이 드는데 역시 김혜성 선수도 많이 관심을 받고 있는 것 같고 투수 중에 좀 없으세요? 지금 투수 중에 아우딘 말고는 댓글창에 없죠, 뭐. 안호진 선수 얘기도 있고 또 고우석 선수 얘기도 있고 고우석. 네, 고우석 선수도 이제 미국 진출 한번 생각은 있다 이렇게 또 얘기를 하지 않았습니까? 해야지. 이거 뭐 KBO가 들으면 안 좋아하겠다. 그러게요. 뭐 근데 계속 뭐 다 당연히 가라고 하니까. 상관없어요. 네. 어차피 일 안 하니까 상관은 없어요. 그리고 저 최근에 최지만 선수랑 이제 인터뷰하고 왔거든요. 최지만 선수가 어느 선수를 메이저리그 피츠버그로 이제 데려가고 싶냐, KBO에서 뭐 데려가고 싶은 선수가 있으면 또 말씀 좀 해주세요 이렇게 얘기를 했더니 김혜성 선수 일단 꼽았고요. 투수 중에서는 LG의 정우영 선수 있잖아요. 정우영 선수 가능하지. 네, 충분하지. LG의 정우영 선수를 또 꼽더라고요. 그렇게 큰 키에서 그리고 사이드암으로 이런 구속이 나오는 선수가 메이저리그에도 없다. 이 선수 좀 관심 있게 보고 있다 이렇게 얘기를 했었던 게 기억이 나는데 정말 좀 생각을 해보면 이정우 이후에는 메이저리그 갈 선수 없지 이렇게 생각을 하다가도 지금 KBO 리그의 젊은 선수들 풀을 쭉 살펴봤을 때는 그래도 참 많은 선수들이 이제 세대 교체가 어느 정도 좀 이루어지고 있다라는 생각도 좀 드는 것 같습니다. 투수 쪽도 그렇게 보면은 제법 돼요. 고우석, 정우영 또 어떻게 보면은 즉시 열가면 고영표 같은 케이스의 그렇죠. 선수도 잘 보기 드문 그런 유형이니까 또 충분히 가능성. 근데 보면은 언덴드 유형이 성공한 사례들도 있지만 실패한 사례도 굉장히 많아요. 일본에서 굉장히 많이 진출했는데 그렇죠. 실패한 경우들이 굉장히 많거든요. 그리고 최근에 기억나는 케이스가 이제 마키타 선수라고 마키타. 샌디에고 갔던 그 언더핸드 선수인데 맨 처음에는 너무 독특하잖아요. 그 폼이 진짜 뭐 아래 지하에서 이렇게 나오니까 이게 너무 독특하다가도 조금만 이 메이저리그 타자들한테 좀 이거 눈에 익어가면 또 금방 또 이제 공략당하는 모습도 있기는 했습니다. 어쨌든 이제 고영표 선수도 즉시 전력감 워낙에 이제 기본 기량이 또 있는 선수니까 뛰어난 선수니까 또 이런 얘기를 또 해볼 수 있을 것 나는 같네요. 그 생각도 해봤어. 어떤 얘기? 투수 중에 과연 누가 있을까라고 했을 때 냉정하게 네. 유희관이 선수였으면 어땠을까라는 생각. 왜냐면 이 궁금하긴 얘기가 하다. 이게 장난이 아니고 네네. 너무 어설퍼요. 우리나라 리그에서 뛰고 있는 국내 선수들 중에 일단 구속을 우리가 이렇게 잣대로 들이밀면 네네. 너무나도 평범한 구속이야. 그렇죠. 평균 구속에도 미치지 못하는 구속이란 말이야. 과연 이걸 가지고 경쟁력이 있을까? 그런 생각을 하거든요. 아주 궁금하긴 하다. 그러니까 메이저리그 갖다 놓으면은 이제 유희관 선수 구속이 뭐 막 80 몇 마일 막 이럴 거 아니에요. 페스티벌 구속이 87마일 막 이럴 텐데 88마일 막 이럴 텐데 과연 이런 구속으로 통할 수 있을까? 이런 것도 좀 궁금하긴 그래서 나는 하고. 오히려 더 확률이 더 높다고 봐. 그리고 유희관 선수처럼 견제도 잘하고 주자를 묶어놓는 능력도 좋고 네. 이 선수는 이 전 선수죠. 이 전 선수의 그 운동 능력, 전성기 센스. 때 내 갔으면 어땠을까? 얼마나 좋아서. 그래서 저는 이게 궁금해요. 이제 이 저기 누구야? 본인도 그 얘기를 했었잖아요. 자기 한번 국가대표 국제대회에 한번 나가봤으면 어땠을까 싶다고. 그러니까 메이저리그 타자들 혹은 이제 뭐 진짜 남미 선수들 이런 선수들 상대로 이런 이 느린 볼로 이렇게 싹싹싹싹 이 요리하는 모습 한번 보고 싶기는 했는데 결국엔 또 이제 꿈을 이루지 못하고 유희관 선수가 또 은퇴를 하고 말았네요. 또 이런 얘기까지 또 저희가 한번 해봤고 소용준 선수는 또 어떠냐는 질문 점중희님께서 또 해주셨습니다. 어떠세요? 아직은 어리다. 근데 우리가 이제 모든 것들을 자꾸 그 기준을 그 구속에 맞추는 것 같아. 나 역시도 좀 그런 것 같아. 그렇죠. 보면은 근데 그렇게 크게 뭐 해외 스카우트들이나 큰 메리트는 없는 것 같아요. 아직까지는. 지금은 안우진이 이렇게 많은 관심을 받고 있는 이유가 뭐야? 구속. 그렇지. 예. 근데 이제 그거에 비하면은 소영준 선수는 뭐 구속 말고는 떨어지는 게 없는 선수예요. 그리고 우리 리그에서는 최정상급의 선발 투수야. 근데 이제 그들이 볼 때는 그런 것들이
크게 이렇게 구미가 당기지 않을 수도 있겠지. 구속이 빠른 유형은 또 아니기 때문에 이런 말씀 해주셨습니다. 어쨌든 진짜 이 메이저리그와 관련된 이야기 또 이제 젊은 선수들이 그래도 KBO 리그에 정말 아직도 많이 남아있구나 이런 선수들도 관심을 많이 받고 있고 또 그 중에 가장 선두주자 중에 하나라고 생각을 했었던 이제 강백호 선수 강백호 선수도 2023 시즌은 부상을 또 털어내고 다시 한번 좋은 타격 성적을 또 한번 기대를 해보도록 하겠습니다. 자 그럼 저희가 댓글 좀 한번 또 소개를 해드리도록 하겠습니다. 유희관 안치홍 상대 전적 어떻게 되나요? 롯데갈매기님 얘기하셨는데 쳐본 적이 없는 것 같아요. 쳐본 적이 상대는 해보셨어요? 모르겠어요. 기억도 안 나요? 그러니까 네. 아마 없을 거예요. 내가 들어간 적이 없는 것 같아. 나는 거의 언제야? 14년도부터는 거의 감췄기 때문에 자취를 감추셨다고요? 거의 감춰. 그러니까 유희관 선수가 1군 무대에서 이제 이 자리를 잡은 시기랑 위원님이 이제 자취를 감춘 시기랑 이제 겹쳐가지고 내가 선수를 했으면 왼손 투수니까 많이 쳤겠지. 많이 쳤을 그러게. 텐데, 그 타이밍이 또 절묘하네. 네 맞습니다. 선수 시절에 기억나는 포수 있냐고 또 리나 TV님께서 질문하셨는데 또 기억나는 포수 또 어떤 선수가 있는지 나는 궁금해요. 네. 선수 때 가장 기억나는 포수는 진감용 선배도 많이 좀 기억이 나고. 네. 진감용 선배는 타석 들어갈 때마다 이거 엄청 세. 뭐라고 해요? 그러니까 이거 뭐 뭐야 현장 용어로 그러니까 속된 표현으로 야지 준다고 하잖아요. 야지 그렇지. 놓는다잖아요. 뭐라고 해요? 그러니까 이제 아마 타석에 들어오는 선수마다 최근 컨디션이나 네. 최근 기록들을 잘 알고 있을 거예요. 내가 한 번은 언제야? 뭐 예를 들어서 뭐 4경기 연속 홈런 이렇게 막 치고 있었어. 그럼 이제 타석 들어가면은 뭐 얘기해. 야, 막 이건 4경기 승부를 할 수가 없는 타자가 들어와 붙네. 치영아 볼넷이다 치지 마래 뭐 이래. 그럼 진짜 신경을 안 쓰면 돼. 그 진심으로 한 얘긴데 거기에 또 속아 넘어가 자꾸 쳐. 니 내가 볼넷이라고 하지 않았나? 막 이러면서. 근데 진짜 계속 변화구를 막 볼볼 던지고 막 이러고 있고 또 아니면은 막 지난주 보니까 20타수 1안타. 니 선수가 막 이러고. 이게 엄청 그렇구나. 이게 타자가 신경을 안 쓸래도 이게 신경 안 쓸 수가 없겠는데요. 근데 그 또 정도면? 그 이제 감룡형하고 진감룡 코치님하고 또 친한 만약에 심판이 주심을 보고 있으면은 그 주심도 같이 거기에 덩달해. 덩달해. 뭐라고 심판한테도 뭐라 할 것 같은데? 아니 나한테 형님 이 선수 맞습니까? 또 심판도 또 얘기해. 니 혹시 왜 그러냐? 뭐 이러면서 시합인데 이게 그래서 중계 카메라에 이게 오디오가 들어가야 그 얘기가 들어가면은 진짜 재밌거든. 이게 별 얘기가 아닌데 네. 뭐 그 재밌는 얘기들이 그 타자 박스 그 안에서 다양한 얘기들이 정말 많이 나옵니다. 네. 이건 진짜 재밌네. 네. 확실히 많이 이게 요런 스킬도 이 포수의 또 덕목 중에 하나인 것 같아요. 지금 이제 강민호 선수가 그거 배워서 지금 써먹고 있죠. 이런 얘기 하셨는데 강민호 선수도 저런 거 잘한다고 하더라고요. 그렇지. 뭐 성격이야. 성격인데 하여튼 그 되게 재미있는 그런 일화들이 굉장히 많이 있죠. 그러게. 많이 있어요. 그리고 진짜 재밌네요. 또 그런 오해들을 또 많이 이렇게 막 서로 얘기하는 게 조용조용하게 입모양처럼 이렇게 들리잖아요. 이게 이제 서로 막 그런 얘기들을 하는 건데 만약에 투수가 던진 공이 안타나 홈런을 허용을 해. 그러면 투수가 오해를 해. 줬냐고? 뭐 사인을 가르쳐줬냐? 뭐 이렇게 또 오해를 하고 또 막 이런다니까. 그럴 수도 있겠다. 그래서 나중에는 이제 얘기를 해. 그냥 얘기를 하지 말고 아무 얘기 하지 말라고. 보면은 야구 선수 그 복화술이라 그러나? 네네네네. 맞아요. 저 잘하시는데요? 이거 야구 선수야? 진짜 잘하시는데요? 이따가 얘기하면서 다 잘하거든. 신기하네. 진짜 이렇게 얘기해. 다양한 재주를 가지신 또 안치홍 위원님과 함께 하고 있습니다. 자 이제 또 슬슬 또 주제 두 번째로 넘어가라고 하니까 또 저희가 이제는 우리 시청자분들 다 알아서 그러니까 야 이창규 네가 이거 안 써도 된다고 여기 다 써주시니까 알아서 이제 또 다들 넘어가자고 이제 얘기해 주시는데 두 번째 주제 한번 넘어가 보도록 하겠습니다. 자 이제 프로야구 구단들이 3년 만에 해외 스프링 캠프 훈련에 또 나서게 됐습니다. 이제 그동안은 사실 다들 아시겠지만 뭐 코로나19 때문에 해외로 나갈 수 없었고 또 이제 따뜻한 남쪽 지방에서 이제 훈련을 하는 거 사실은 뭐 물론 이제 국내에서 하는 것도 또 좋은 점이 있겠지만 좀 아쉬운 부분도 분명히 있었거든요. 지금 10개 구단 중 8개 구단은 1차 스프링 캠프지로 또 미국을 택했고요. 일본이라
혹은 이제 일본이나 호주를 캠프지로 정한 구단도 있습니다. 제가 볼 때는 이게 딱 이름을 보니까 알겠다. 일본을 쓰는 구단은 삼성일 거고 호주를 쓰는 구단은 이제 두산일 텐데 이 두 구단 같은 경우에는 이제 베이스 캠프 거의 뭐 진짜 베이스 캠프 수준으로 이 일본과 각각 호주에 정말 좋은 훈련 시설을 갖춰놓고 있는 그런 팀이기 때문에 이 두 구단은 이제 각각 일본, 호주 그리고 나머지 8개 구단은 이제 미국으로 또 가게 되는데요. 오랜만에 또 해외 전지 훈련 들뜬 프로야구이기 때문에 내년 시즌 더 좋은 경기력으로 팬들 앞에 돌아오게 될지 또 관심이 모여지고 있습니다. 사실 이제 이 스프링 캠프 때 이 좀 따뜻한 지방에서 훈련을 하거나 이러면 선수들이 다음 시즌을 준비하는데도 확실히 좀 도움이 될 것 같아요. 위원님 어때요? 야 지진이 났어요. 지진이 지금 왜 이러는 거야? 너무 배고파. 아침 안 먹어. 죄송합니다. 이게 소리가 들어가는 다 들어가겠다 진짜. 네. 너무 배고파. 자, 어디까지 했죠? 어떠냐고요? 전지훈련 따뜻한 데서 하면. 네. 우리 지금 이 화면이 네모나잖아. 네네. 일단 날씨는 말할 것도 없고 뭐 남쪽으로 우리나라에서 이제 캠프를 치르게 되면 이 야구장 한 면 가지고 써요. 네네. 이것도 그나마 비가 오면 못 써. 그리고 눈이 오면 또 못 써. 못 쓰겠죠. 그러니까 그 많은 인원이 들어가서 이걸 하나를 쓰면은 야구장 하나를 쓴다고. 근데 미국은 알아요. 저 봤어요. 본 거야, 가본 거야. 못 가봤죠. 가서 보면 더해. 일단 기본적으로 이렇게 쓰지. 네네네. 야구장을. 그쵸. 이렇게 돼 있잖아요. 이렇게 돼 있잖아요. 이렇게 돼 있잖아요. 그죠? 네 군데가 이렇게. 이거는 좀 보여드려야 될 것 같은데. 그러니까 여기에 또 실내 구장이 이렇게 있어. 네. 그럼 여기는 투수 불펜 피칭만 한 15명이 들어가서 할 수가 있어. 우리만 봐도 규모가. 되나? 그러니까 쓰고서. 네. 규모가 불펜이. 네. 배고파. 불펜이 그렇고 또 여기는 또 실내 타격장. 네. 여기는 웨이트장. 네. 그러니까 좀 보여드리세요. 자. 시청자 여러분들께서. 이 동그라미를 이게 보이시나? 야, 보이시냐? 제가 이걸로 크로마키 큰 걸로 바꿀게요. 네. 1번. 네. 이래도 안 보이는데? 잘 안 보이는 빨간색으로 써서 그래. 그러게. 네. 일단 자 야구장을 하나 갖고서 한 50명이 써야 되는 입장과 야구장이 거기는 한 면이 4개예요. 4개. 이렇게 4등분 해가지고 4개. 4개 해가지고 쓰니까 하나 갖고 50명이 사용하는 것과 그 4개를 가지고 4개만 있는 게 아니라 불펜, 실내 타격, 웨이트장을 같이 있으니까 야구장 하나에 10명도 안 되는 선수가 거기서 마음껏 훈련을 하는 거야. 그렇죠. 그렇죠. 마음껏 하는 거야. 진짜. 거기다가 이 그라운드 컨디션이야 이게 또 기가 막히잖아. 그러니까 뭐 마음껏 하는 거지. 마음껏. 특히나 날씨 걱정은 아예 없고. 아예 없고. 그냥 뭐 애들 뭐 뛰어놀듯이 막 그렇게 하는 거다. 그러게요. 이게 아무래도 조금 더 따뜻한 곳에서 빨리 몸을 만들면 다음 시즌을 준비할 때 조금 더 컨디션을 끌어올리는 데 도움이 될 것 같아요, 윤이. 이거는 진짜 나중에 좀 여유가 있으시고 시간적인 여유가 있으시고 또 궁금해 하시면은 네네. 정말 한 번쯤은 방문을 하는 것도 저는 뭐 가족 여행이 됐든 네네네. 뭐가 됐든 진짜 좀 추천을 좀 드립니다. 이래서 그 비싼 돈을 주고서 자꾸 외국을 간다는 게 이래서 가는 거구나. 그래요. CHUN님께서 춘님께서 말씀해주신 것처럼 홈플레이트 가운데로 내구장이 모여있던데 네잎클로버처럼. 맞습니다. 그렇죠, 네. 그렇죠. 저희가 지금 설명드리려는 게 저거였어요. 지금 그리려던 게 저거였는데 잘 설명을 해주신 것 같고 위원님도 이 전지훈련 준비할 때 좀 어떤 마음이 드세요? 뭐 출국 전이라든지 아니면 좀 짐 싸고 막 이럴 때 좀 들뜨시거나. 제가 이제 가던 당시죠. 2000년도부터 2010년도 초중반까지. 네네. 그때는 그런 게 많았어. 뭐라 그래야 돼? 체력 테스트? 여기에. 가려면은 이걸 통과해야 되는. 그러니까 시즌이 마치고 나서 바로 이제 체중과 근육량을 책정을 해. 그럼 거기서 이제 오버가 되면 안 된다. 맞아요. 그럼 안 되는 거잖아요. 말같이 지금 생각하면 말같이. 그때는 120 몇 경기 이때 할 때인데. 네네. 근육이나 이게 최정상급으로 올라왔던 시기잖아. 그렇죠. 체중도 네. 빠질 대로 빠졌고 이제는 힘이 들어서. 근데 무슨 그런 말도 안 되는 지금 생각해 보니까 주먹 구구식에 진짜 어디서 경험해 보지 못한 그런 어디서 주워 들어가지고 그냥 갖다가 붙여버리는. 통과 못한 선수는 안 데려가고 그랬잖아요. 네. 근데 결국은 나중에는 써. 그치. 나중에는 못해도 써. 데려간다고. 근데 그 루틴이라는 게 있어요. 그 네. 루틴이라는 게 예를 들어서
대형 FA를 계약했던 모 선수는 스프링 캠프가 딱 시작이 딱 되면 네. 그때부터 감독들이나 구단에서는 경기를 할 수 있는 몸을 1월 달부터 미리미리 만들어 와라. 100%. 이런 얘기를 구단들이 다 하거든. 네. 근데 그 선수는 아예 몸을 안 만들어. 그냥 푹 휴식만 취해. 그리고 2월 달부터 시작을 해. 서서히. 근데 이 선수는 해마다 매년 잘해. 자신이 있는 거네요. 아니, 이게 이제 정해져 있는 거야. 자신의 걔는. 루틴이. 그래서 몸을 만드는 것도 중요하지만 그 시간이면 충분하다. 스프링 캠프 때 시작 2월 1일부터 4월 1일까지 2달이라는 네. 그 시간이면은 본인은 충분히 만들 수 있다. 끌어올릴 대신에 수 있다. 그만큼 휴식이 중요하다는 거야. 나는 그 말에 한 표를 던지고 싶어. 하긴 이게 사실 이 9개월 동안 선수들이 쭉 이제 달려온 거잖아요, 시즌 내내. 그러다가 이제 겨울 좀 잠깐 쉬고 또 이제 스프링 캠프라는 게 사실은 컨디션을 끌어올리기 위해서, 몸 상태를 끌어올리기 위해서 하는 게 이제 스프링 캠프인데, 스프링 캠프에 갈 몸을 만들어 와라라는 게 좀 약간 어불성설 같기도 하고. 그렇죠. 네. 그래서 보면은 지금 뭐 1월 달, 2월 달 되면은 뭐 그런 게 많잖아요. 뭐 자비로 해서 무슨 뭐 어디 갔다 오고 그렇죠. 오키나와 같은데. 네. 선수들이 이제 그런 나는 이제 그런 문화는 정말 좋다고 봐. 그거는 각자 만들어서 요즘 프로 선수들이니까. 그렇죠. 근데 선수마다 루틴이 있고 선수마다 자기만의 그 스타일이 있기 때문에 이거는 존중을 해줘야 된다. 이걸 너무 똑같은 잣대로 그냥 딱 들이밀면은 그러네요. 이거는 굉장히 좀 그 부딪힐 수 있는 상황들이 있으니까. 결과는 어쨌든 선수 본인이 또 책임을 지는 거기 그렇지. 때문에. 많이 못하면은 연봉 깎이는 거고 1군엔 음. 출장 기회 줄어드는 거고. 그렇죠. 그래서 부산이 막 억지로 막 어떻게 뭐 해보려고 막 해보려고 해도 그럴 필요 없대. 본인들만 힘들다니까. 그러네요. 네네. 그냥 알아서 그냥 결과가 다 말해주는 거기 때문에. 맞습니다. 어쨌든 저는 또 이제 궁금한 게, 막상 이제 가셔서 스프링 캠프에 가셔서 훈련할 때 어떤지, 한국 생각이 또 안 나는지, 뭐 이런 질문도 또 있습니다. 오늘 또 잠깐 이런 것도 준비를 해주셨는데 어때요? 생각 안 나요? 뭐 생각 나죠. 이제 그런 얘기 참 많이 해. 이제 나중에 이제 한 4주차, 5주차 접어들면 네. 특히 이제 그 결혼한 사람들은 이제 아이 생각이 너무 나지. 가족 보고 싶어서. 가족들이 정말 보고 싶어가지고 대부분 다 보고 싶지. 그렇죠. 다 보고 싶지. 그건 왜 생각이 안 나겠어요? 비슷하겠죠. 다 똑같습니다. 네. 위원님 그 가보셨었던 전주훈련지 중에 또 어디가 가장 좋았는지 이것도 또 질문 있네요. 네. 사이판도 가봤고 하와이도 가봤고 하와이. 미국 이제 뭐 플로리다도 가봤고 호주도 가봤고 일본 오키나와 뭐 가고시마 뭐 안 가본 데가 없죠. 많이 가보셨네요. 어디가 제일 좋았어요? 제일 좋은 거는 하와이가 좋지. 하와이. 하와이는 운동할 수 있는 그게 잘 그래 환경이. 하와이는 말 그대로 휴양지라. 네. 근데 이렇게 시설이 그렇게 좋은 거야. 진짜. 근데 선수로 보면은 그 미국이 진짜 좋죠. 그러니까 플로리다. 플로리다가 됐든 애리조나가 됐든. 애리조나는 이제 취재차 많이 갔고 네. 플로리다는 이제 SK 시절이죠 예전에. 그때도 많이 갔었는데 운동밖에 할 수 없는 시설이에요 진짜로. 근데 정말 좋아. 운동을 하기에는 정말 좋고 또 일본 같은 경우는 음식이 또 너무 맛있어서 좋고 어디든 좋아. 어디든 진짜 다 좋네요. 위원님은 뭐 다. 근데 아까 보니까 여기 이게 이게 부잣집 막내 아들들만 방문하겠군요. 네. 제가 이제 많이들 뭐 추천 드린다고 했는데 네네. 그 이제 뭐 미국 같은 경우 이제 비용이 좀 많이 들어서 네. 그렇지만 올해도 보면 일본으로 많이 넘어와요. 하나도 넘어오고 내가 알기로는 기아, 키움, 삼성은 계속 있고 네. 네 팀만 이제 본인들이 응원하는 팀들이 안 오는 경우는 뭐 못 오실 수도 있겠지만 그렇죠. 와서 보면 선수들 이렇게 훈련할 때 보면은 캠프 때가 제일 좀 편하네. 재밌어. 자유스럽게 선수들 이동하는 것도 볼 수 있고 막 있거든. 사인도 좀 많이 받고 그러는 것 같아요. 네. 그래서 이제 1월 달에 나중에는 그런데 다니시면은 굉장히 좋을 것 같아요. 그러게요. 뭐 여유가 있으시면 또 충분히 제가 갈 때 또 한번 또 공지 한번 띄울게요. 같이 갑시다. 알겠습니다. 라면 먹읍시다. 라면. 네. 위원님 뭐 전지 훈련 에피소드가 있다면 뭐 이런 얘기. 근데 위원님 진짜 전지 훈련 에피소드는 너무 많아잖아요. 재밌는 것들. 전지 훈련 에피소드 뭐 많죠. 많죠. 스토킹에서 정말 많이 얘기했던 것 같은데요. 정말 많이 얘기했던 것 같아요. 일부러 안 치고
그런 것도 이런 것도 있고. 대부분 에피소드는 김성훈 감독님하고 있을 때. 훈련 안 하려고 김성근 감독님이랑 하면 다들 이제 너무 힘들어 하시니까 이 그 얘기도 있었다. 기억난다. 그 외야에서 그 공 줍는 그 직원분이랑 옷 바꿔 입고 그렇지, 뭐 그런 숨어 것도 계셨었던 것도 또 기억나고. 그런 것도 있고 일부러 막 슬라이딩 캐치 시도하면서 안 일어나고 다친 척 다친 척 누워 있어. 다친 척하고 뭐 일어나고 막 많아요. 너무 많아. 진짜 재밌네요. 맞습니다. 음. 어쨌든 지금 이제 10개 구단 선수들도 이제 오랜만에 또 해외로 나가는 전지 훈련이니만큼 다들 이제 부상 없이 또 이렇게 따뜻한 곳에서 운동하는 이유가 뭐겠습니까? 결국에는 선수들 부상 없이 컨디션을 잘 끌어올리기 위한 거 아니겠습니까? 그렇기 때문에 또 이제 10개 구단 다음 시즌에는 조금 더 좋은 경기력으로 또 부상 없이 돌아오기를 또 바라는 마음이시지 않을까 싶습니다. 자, 이렇게 해서 뭐 저희가 오늘 또 오랜만에 이렇게 안치홍 위원님과 함께 이런저런 또 얘기를 나눠봤는데 2022년 오늘 이제 마지막 방송입니다. 12월 29일. 저희가 다음에 만날 때는 이제 2023년 1월 2일이 될 텐데 위원님 또 이제 2022년 마무리 하시면서 또 이제 시청자 여러분들께 또 좋은 말씀 또 한번 부탁드릴게요. 저희 방송 어떠셨나요? 정말 많은 분들이 또 관심 보여주시고 응원해주시고 또 사랑해주시고 하면서 네. 1년 동안 아무 탈 없이 잘 치렀던 것 같은데 그쵸. 네, 뭐 부족한 것도 많았고 뭐 시행착오도 물론 있었지만 위원님도 사과도 좀 몇 번 하시고 그래서 뭐 이런 것들 더 이제 보완을 해가지고 네. 내년 시즌에도 굉장히 즐거운 브런치가 될 수 있게끔 또 준비 잘하고 그리고 무엇보다도 많은 분들 코로나 조심하시고 그러게요. 건강 잘 챙기시고 그러면서 내년에도 항상 우리가 이 시간에 즐겁고 또 웃으면서 하루를 시작할 수 있는 그런 프로그램. 저는 그게 다예요. 좋은 정보, 뭐 멋진 정보 이런 건 뭐 기자들이 하고 네네. 그런 분들이 더 많이 야구장에서 그걸 하니까 그렇죠. 나는 이제 야구 얘기도 하면서 즐겁게 하루를 시작할 수 있는 저 새끼 때문에 시작이 그래도 웃고 시작한다. 그냥 그거는 뭐 그 이미지가 저한테는 더 잘 어울리는 것 같아. 맞아요. 그래서 네. 너무 그 야구에 대한 것들 제가 물론 알고 있는 것들은 다 정보를 다 드리겠지만 팀적으로 뭔가 그 좀 깊이 좀 알고 싶은 점들은 오히려 기자분들이 그렇죠. 담당 팀들이 있기 때문에 더 많은 그 정보들을 가지고 있으니까 네. 그래서 뭐 이렇게 그 댓글로 보내주시는 것들, 뭐 궁금한 사항들 이런 것들도 좀 저와 기자분들이 조금 다르니까. 그렇죠. 우리는 어떻게 보면은 야구라는 한 매체지만 그래도 좀 다양하게. 그렇죠. 서로 이렇게 보완이 되는 관계인 것 같아요. 제가 이제 같이 이제 진행을 해보는 입장에서는 어쨌든 저는 이제 한 해 동안 안치홍 위원님이랑 함께 또 이제 쭉 달려오면서 정말 일단은 위원님이 너무나도 고생 많이 하셨다는 말씀을 또 주제 넘지만 일단은 좀 드리고 싶고 그리고 또 이제 시청자 여러분들께서도 그리고 저희 또 뭐 고정 멤버들 있지 않습니까? 또 아이디 너무나도 익숙한 분들 매일매일 아침마다 찾아오셔서 댓글 많이 남겨주셨기 때문에 저희가 또 수월하게 방송을 할 수 있었다라고 좀 말씀을 드리고 싶고요. 저희 2023년에도 또 다 잘 부탁드린다는 말씀 그리고 아까 위원님께서도 말씀하셨지만 코로나도 조심하시고 요즘에 코로나도 코로나인데 독감이 또 그렇게 심하대요. 독감 걸리면 난리 납니다. 좀 독감 너 걸리지 예방 마시고. 그거 맞았어? 저 예방주사 맞으러 가야 돼요. 아직 안 나는 맞았어요. 저는 이제 뭐 그런 잔병치레가 없어요. 다행이네요. 네. 그냥 건강하시잖아요. 똥을 많이 싸러 갈 뿐이지. 그거 말고는 아직까지는 뭐. 그러니까 알겠습니다. 또 진짜로 나는 그 캠프지는 네. 진짜 한번 좀 생각해 보고 싶어. 난 개인적으로 내가 그냥 가는데. 위원님 또- 갈 때 일정 알려주세요. 오실 수 있는 분들 그렇지, 있으면 그렇지. 그렇게 해서 같이 개별로 가는 가셔서 것도 네. 괜찮은 것 같아요. 만나는 미국은 것도. 비용이 너무 많이 들고 그래. 한 2월 한 말쯤에 지금 오키나와나 가고 싶어나. 오키나와 좀 생각을 하고 있고. 알겠습니다. 어쨌든 뭐 저희 1월 2일에도 또 안치홍 위원님 또 나오시니까요. 다들 또 잊지 마시고 저희 다음 주 월요일에도 오전 10시에 뵙겠다는 말씀 전해드리면서 저희는 오늘 이만 물러가 보도록 하겠습니다. 2022년 한 해 동안 정말 감사드렸고요. 또 다음 해에도 2023년에도 잘 부탁드린다는 말씀 전해드리면서 저희는 오늘 이만 물러가 보도록 하겠습니다. 지금까지 시청해주신 분들 모두 감사합니다. 고맙습니다.